Hello， 大家好，又是我名站 Jackie 啊。咁今日咧就同大家介绍一下喵喵嘅全新银包款式啦。咁呢个咧就牛皮黑色设计嚟嘅，咁就一个比较简单嘅 logo 设计啦，加上一条手带咧就可以做手包用嘅。咁呢个长银包咧就比较襟用啲啦，因为佢拉链银包嚟嘅。咁正常咧就比帕洛银包咧相对嚟讲就冇咁容易烂啦。咁而每边都有六个卡位嘅，咁仲有内格啦，中间散纸位咧就比较特别啲，用咗白色拼皮去做呢个设计。咁长银包嚟讲咧，都算装得比较多嘢啦。咁如果用开细电话嘅朋友仔咧，其实咧电话都可以放得落噶喎，咁就可以拎住出街，又有手腕位可以勾住咧，就唔使惊唔见咗个银包啦。咁喵喵這個呢个简单又襟用的银包款式咧，价钱仲非常之平噶喎。咁如果想知更加多的资讯嘅话咧，快啲 WhatsApp 我或者扫描下面的 QR code WeChat 啦。拜拜。